จ้า เจ้าพ่อเงินถุงเงินถัง คุณพ่อร่ำรวยเจ้าสัว โอ้ย จั่งแม่นพากันอวยคักเนาะ เออ เพิ่นบอกว่าจั่งใดวะติ เพิ่นบอกว่ามีสินสอดเป็น 100 ล้านนะ มีบ้าน มีรถ มีทอง มีที่ดินอีกมากมายมหาศาล เพชรอีกเกือบ 10 กะรัตพี่น้อง เออ เกือบ 10 กะรัตพุ้นเด้พี่น้องนะ เพชรน่ะนะ เออ ข้อยสิบอกให้ เออ พากันอวยขนาดนั้นเด้อเนี่ย เออ บ่ฮู้ว่าผู้ใดเถาะไป บ่ฮู้ว่าอวยผู้ใด แต่ว่า ปสด น่ะ ไม่โง่จริงอะ มันเป็นบ่ได้พี่น้อง มันเป็นไม่ได้ เออ มันต้องปึกจริงๆ นะ ก็เห็นกันอยู่ว่ามีหรือบ่มี มันพิมพ์มาว่าจั่งซี้พี่น้อง จิ๊บๆ ค่ะ สินสอดจากเจ้าบ่าว ขนมาเป็นหลัก 100 ล้าน ไม่รวมบ้าน รถ ที่ดิน ทองอีก ครอบครัวเจ้าสาวต้องเตรียมแบกสินสอดนะคะ นะคะ เออ บ่แม่นนะคะ นะคะ ว่าซั่นเด้ ซ้อมไว้ หนักจนบ่าสุดแน่นอน แหม หนักจนบ่าสุด ว่าซั่นเด้ คือซ่างกล้าเว้าว่า เออ หนักจนบ่าสุด ว่าซั่นเด้พี่น้องนะ ต้องเป็นงานใหญ่ที่สุดของปี ถ่ายทอดสดอีก บื้อ งานใหญ่แม่นบ่ หาโรงแรมได้ไปล่ะ หาโรงแรมได้ไป บ่แม่นเอาไปเอามาจัดอยู่หน้าบ้านเจ้าของเด้ มีถ่ายทอดสดอีก โอ้ย กะกลุ่มปิดนั่นเด้ เห็นเถียงกันอยู่ว่าเฮ็ดบ่เฮ็ด เฮ็ดบ่เฮ็ด อยู่กลุ่มปิดน่ะนะ ต้องไอ้สัมภาษณ์สื่ออีกทุกช่อง แหวนเพชรต้องเกือบ 10 กะรัต แสบตาแน่นอน ว่าซั่นเด้อ แม่น โอ้ย กูบ่กล้าไปดอก กูย้านกูตาบอด แหวนเพชรมันสิเข้าตากู นะ แม่นบ่พี่น้อง คนๆ มางาน เออ คนๆ มาเจอกันงานนี้ 1,000 ล้านแน่นอนค่ะ เออ 1,000 ล้านกับ 1,000 ล้านจ้า คนมาเจอกัน 1,000 ล้าน ว่าซั่นเด้ แม่นบ่น้อ ผู้ใดสิไปแน่ล่ะ ฮะ ผู้ใดสิไปแน่ เนี่ย สูนี่ก็จั่งแม่นอวยบ่ลืมหูบ่ลืมตาเนาะ นะ อวยจนแบบว่า ไอ้ คือจั่งบ่มีความรู้ คือจั่งบ่มีการศึกษา อวยคือพวกที่ตู่โง่ คือพวกสูนี่แหม นะ เว้าคือพวกคือตู่นี่ปึกโง่ คือพวกสูเนี่ย เออ พวกที่ตู่กินปลา กินผักผลไม้ วิตามงวิตามิน นะ บำรุงสมอง ทำให้สมองดี ทำให้สมองบรรเจิดเลิศหรู เออ ไม่ได้ปึก ไม่ได้สแต็กหญ้า ไม่ใช่ว่าเขาเอาฟางยัดเข้าปากแล้วก็เคี้ยว เคี้ยว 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 เขาเอาฟางหลอกล่อแล้วก็วิ่งตามเขาตะลอน ตะลอน ตะลอน นะ ความโง่มันมีเฉพาะที่บัฟฟาโล บัฟฟาโลมันก็ไม่ได้โง่นะ บางตัวนะ แต่มันเป็นขึ้นชื่อว่าถ้าโง่มันก็คือบัฟฟาโลนะ เออ สูก็อย่าสิให้เขาสนตะพายหลายสู อย่าสิพากันปึก อย่าพากันโง่คักปานนั้นหลายสู อิหยังก็เลย เฮ็ดให้มันฉลาดเฉลียวฉลาดแหน่ เออ อย่าสิแม่น โอ้ย เกิดมาจากท้องพ่อท้องแม่ก็เห็นไอ้ซุมนี่ล่ะ จั่งแม่นปึกคักปึกแน่ บ่มีอิหยังเลย ในสมองสูนี่มีแต่ขี้เลื่อย นะ อยากเอาชนะ อยากจั่งซั้น อยากจั่งซี้ อยากอวดว่าซั้นเถาะ สูไปเบิ่งความเป็นจริงแหน่ นะ สูไปเบิ่งความเป็นจริงแหน่ ปิกอัพมือแปด รถกับ โอ้โห เก่าๆ นะ แล้วก็สิมาบอกว่าบ้าน รถ ที่ดิน ทองอีก อยู่ไส นะ พ่อเงินถุงเงินถังของสูเนี่ยอยู่ไส คุณพ่อเงินถุงเงินถังของสูของอยู่ไส ฮะ เงินอีกเป็น 100 ล้าน คันมึงมีเงินอีกเป็นหลักร้อยล้านเนี่ย กูสิบอกนะ เขาบ่มาเอาดอก กูสิบอกให้ เออ กูบ่ได้ดูถูกเด้ เขาไม่มาเอาจ้า เออ เขาไม่มาเอาที่มันเป็นภารงภาระหรอก ที่แบบว่าดูๆ แล้วก็ นะ ว่าภาระพลุงพลัง แล้วก็ไหนญาติพี่น้องอีกนั่นน่ะ เขาบ่มาเอาดอก กูสิบอกให้ เออ เขาไปหาสาวๆ เอ้อๆ แอ้ๆ บ่ดีกว่าบ่ ดีกว่าบ่ แม่นบ่ เออ ยกเว้นว่าเขาสิเบิ่งแล้ว โอ้ โอเค คนนี้ต่อยอดธุรกิจของเราได้จั่งซี้ เออ อันนั้นคือ นะ อันนี้เบิ่งแล้ว นะ ต่อได้ก็ต่อได้ ต่อยอดน่ะนะ แม่นบ่ เออ โอ้ย รวมๆ แล้ว ไอ้ไม่รวมบ้าน รถ ที่ดินพุ้นน่ะ มีเงิน มีทอง มีหยังก่อ มีเพชรอีก ไอ้ 10 กะรัตอีก โอ้ย สุดยอด เออ เจ้าสัวนะ ว่าที่เจ้าสัวในอนาคต ซุมื้อนี้อยากได้ไอ้รองเท้า อยากได้สตาร์ท อยากได้เสื้อ ยังอ่อยเอานำเมียอยู่ เออ คือบ่เห็นซื้อให้เขา แม่นบ่ กระเป๋าแบรนด์นงแบรนด์เนมน่ะ หลุยส์นะ ขอไอ้หยัง ไอโฟน ไอโฟนนะ นาฬิกงนาฬิกา หยังที่มันแพงๆ น่ะ สร้อยกงสร้อยทอง เห็นซื้อให้กันบ่ บ่จ้า บ่เห็นจ้า เออ นะ มีแต่ไปขอรวย โอ้ สงสัยแบบว่า ไอ้นี่ผ้าขี้ริ้วห่อทองบ่ อย่าเป็นผ้าขี้ริ้วห่อขี้นะ กูสิสมน้ำพื้นเอา เอ้ย เว้าหยังก็ให้มันอยู่ในความเป็นจริงนะ อยู่ในเหตุในผลนะสู มั่วซั่วมั่วตั๋วไปเบิดโลด เว้าหยังไป เว้าคือจั่งคนอื่นเขาบ่มีความคิดนี่ เว้าคือจั่งแบบว่า มุดดินแก่นขึ้นมา โพโวขึ้นมาพ้อในโลกภายนอก แล้วก็ตั๋วเขาไปทั่วทีปทั่วแดนนะ อ๋อ ดีบ่ ดูแลกันได้ดีบ่ ฮะ ที่เป็นแบบว่าดูแลฉันได้ โอ้ แบบนี้ว่าสิติ เออ นะ 100 ล้านนี่บ่ เออ นะ แล้วไปล่ะ สำเร็จจักโปรเจกต์ไปล่ะ แต่ละโปรเจกต์กันนะ ฮะ 100 โปรจง 100 โปรเจกต์ 1,000 โปรเจกต์กันนะ เอ้ย กูก็เงิดคือกันล่ะเว้ย สมองจั่งแม่นไปเบิดแล้วล่ะสูน่ะ ฮะ สมองนี่ไปเบิดแล้ว ว่าตั๋วจนเป็น สอดอ ละสูน่ะ อวดแนวที่บ่มีน่ะ คิดได้จั่งใด อวดในสิ่งที่ตัวเองไม่มีน่ะ ไปอวดได้ยังไง ฮะ กูถามเนี่ย นี่แหละ คนมันทุกข์ คนมันยาก คนมันจน ก็เลยอยากแบบว่าอยากอวดว่าเจ้าของร่ำเจ้าของรวย คันคนเขาร่ำเขารวย เขาก็สิบ่อวดหยัง เขาก็สิอยู่ตะมุตะมิ กินแจ่วบอง กินผักลวกไป บ่อวด แต่คนบ่มีเขาก็สิเป็นจั่งซี้ล่ะ พากันอวด พากันข่ม เออ กับพวกบ่มีสมองนี่ก็สิว่าเจ้าของฉลาดจั่งซี้น่ะพี่น้อง แท้ๆ ปึก เออ เซาซะสู เออ บ่มีหยังดอก กูเหลือโตนพ่อกับแม่สูที่คลอดสูออกมา โง่เง่าเต่าตุ่นนี่ เต่าหยังก่อ บัวเต่าถุย ซุมพวกหมู่นี่น่ะ เออ เต่ากินเข้าไปก็ยังถุยออกมา ปึกหลายอะ เว้าอิหยังให้มันอยู่ในขอบในเขต เว้าอิหยังให้มันอยู่ในหลักในเกณฑ์นะ เออ สมองหมาปัญญาบัฟฟาโล ส่ำนี้ก็คิดบ่ได้ คิดว่าสิเป็นตั๋ว ตั๋วได้แต่ซุมสูหั่นล่ะ ซุมสูนี่เสียเบิด ใช่ ใช่ โอ้ย สุดยอด สุดยอด ของแท้ ร่ำรวย ร่ำรวย พวน บ้องใด ฮะ เออ กูเหลียวเบิ่งอยู่นี่ อู้หู้ ขี้สูดยังดีกว่า กูบอกเลยนะ ขี้เป็ด ขี้ไก่ ขี้งัว ขี้ควายยังดี ยังได้ใช้งาน ว่าขี้โม้นี่บ่ได้ใช้งานจ้า ขี้โมงขี้โม้นี่ เซานะ เอาไปถิ่มพู้น อย่าไปอยากมาเป็นสมรักษ์ สมรักษ์ แต่เพิ่นเฮ็ดได้ ไม่ได้โม้น่ะ สูน่ะมันขี้โม้ ขี้คุย เฮ้ย ไป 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 จิ้ว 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 จิ้ว